哎呀，各位聽眾，歡迎你人這禮拜個倒轉來檳榔福建的節目，檳榔福建 .com 佮檳榔福建佇 iTunes。我聽講咧，這幾日咧，吼，頂十幾禮拜是檳榔福建咧，就去個正紅，去個頭一名、頭五名，你看，是因為咧。啥物事啊？大家支持去聽啊，檳榔福建的節目，佇啊你伊 iPhone 位啊，還是 iTunes 位啊聽吼，實實實檳榔福建起頭一名，感謝。嗯，這禮拜咧，我特別嘉賓咧，就是啊，普吉胖胖 B B B 歡迎。 Hello。然後當今咱會使看阮佇 Google Hangout 的本，了閣有阮的的校長老焦校長 Hello 阿龍。 Hello，食藥啊未？欸，食藥啊？食藥啊未？啊，阿龍阿龍，你你當時毋是 M V 阿龍，是校長阿龍嚇，起級啊！哦，好，感謝感謝感謝。姓啥物啊？姓傑。姓傑啊！姓傑嚇，對，姓傑。然後閣有老焦啊，無毛白歡迎。 Hello，Hello，大家好。然後閣有我人誒啊，其他朋友骨頭面來。骨頭面。哎好，大家好，頭疼不咧找醫生啊。你頭殼疼袂過，咱無婆意思。然後閣閣有啊啊，這個 Australia 的的老焦八官歡迎。大家好。然後閣有啊，我有一隻新椒喎。新椒是咖喱，咖喱聽著我哦。聽著。啊，歡迎。哈。你是頭一擺來啊？是啊，頭一擺。頭一擺搞我閣有參，特別頭頭是無聲啦，係嘛？是當然好啊。啊，無咩會曉用個這個 Google 啊 Hangout。啊，會曉攞當然會曉攞看到你頭啊嘛，看你頭毛一撮，個頭毛一撮。看到伊尿本啊，閣看到你尿，到底後尾有尿？你看，你看啥物？嗯，你會，你無，你是幾時聽起檳榔福建？真正早咯，二空啊，恁2008年是哦。哦，2008，了聽對，了你你久無來 join 我啊？毋捌 join 咯，歹勢。哦，歹勢啊！當當機，我都平常時歹勢，特別當機來個出現，你閣看到你頭毛一撮。啊，可能看頭毛呢。可能閣予阮看頭毛一撮喎。欸，若是講你毋是名咖喱啊，我已經叫你頭毛一撮啊。特別我看，我看本是掉啊，來確定咖喱頭毛一撮。頭毛一撮，你到底你佇是按怎揣著檳榔福建的？頂當2008年以前，彼時。哦，彼時是這個我的 friend 介紹我的。哦，你彼時伊伊知我去，伊知我去 KL 讀冊嘛，我是檳榔人。了過了下，我 homesick，homesick 了下，了伊就共我講，啊，你會使去聽這個檳榔福建。了聽聽個 homesick 哦，聽較好哦。有啊，有較好。你當然佢佇檳榔還是佇佇 KL 是佇檳榔？佇檳榔啊。哦，當然佇檳榔啦。啊，讀了了。嗯嗯，了好啦，真正歡迎你來頭一擺來參加啦，頭頭當然嘛會參著一道我頭毛一撮，啊，別道嘛是逐逐禮拜欲使撮個咯。閣有欸，我哈講，你講咩？化妝的手，咦欸！我我等我我欲介紹，我閣欲介紹一個啊啊，這個特別嘉賓啊，特別這是這是真正真正特別的嘉賓吼，是欸我的翁母娘娘我媽來正，來歡迎。嗯。等我看啥物事？等陣我看這陣啊。翁母娘娘歡迎。 Hello，大家好。歡迎翁母娘娘來到啊，這個檳榔福建的電台的錄音錄音室。錄音政治這個。錄音啥物？錄錄音的政治室嘛。啊，來後等陣再講下錄音室。啊，咱別講錄音房。錄音房。啊，OK，錄音房對。了錄音室，錄音房。錄音室嘅少人明白㗎，錄音房、錄音間袂使。錄音間嚇，是少人間，睇下錄音間。你一個禮拜咧，我嘅我介紹個人啊有啊嚇，我可能只隻只隻迄個，特別無咩人看喎，因為我無放 live 是。啊，咪我 audio only feed 派我隻 app 未開喎，啊，這個無冇辦。莫等來呢，我未開我這 Nicecast 未放咧 live show。特別緊，特別當今上個是啊啊無無冇辦，你使甲迄個迄個直直講啊，啊，學看嘢嚇，講個時當今當今 iPad 會看喎。哦，我 iPad 看啊。啊，iPad 會看，直接拍自己啲嘅掉。阿阿龍歹勢。唔是哇。阿龍你好 mute 你咪啊嚇，頂面你嚇嚇 mute mute。了啊，你你這會曉喎 iPad 會看到啊，但我帶上買 iPad 嘅來看會曉。哦，OK OK OK，會使。嗯。啊，特別逐擺我是當今無咧個開始錄音啊，特別我這 Google Hangout live 是誠久開誠久啊咯。咱就欲去看我 struggle 啊，technology struggle 時陣就去 Google Hangout 會看。啊，當今逐逐禮拜我才放個節目時，我就放尋彼個哦 video 的一一交，一一交。就是搞袂，然後 OK，當然咧開始咧話題啊，這話題，這禮拜咧我欲講的話題就是唐人先生，就是唐人老君啊，唐人老君，唐人先生。阿龍，阿龍啊，先唐人先生嚇，咱講唐人先生，攏知是老君咯。知。知嚇，咱較濟是講唐人先生，咱啊，咱就咱叫咱講唐人老君咯，有本啊，唐人老君。有。特別唐人醫生攏毋捌聽過咯。唐人醫生較少啦。啊，毋捌聽過。唐人老君佮唐人先生有的。啊，唐人先生，唐人老君。中醫有中醫。啊，中中醫。啊，中醫有有本。醫書醫書，中醫書啊。中醫書。欸，中醫書。無看著王母娘娘的，伊無佇這邊喲。哦。王母娘娘袂使有人看著的嘛？伊講。王母娘娘，咁你嘛去外邊啊？你嘛去外邊。袂使袂使袂使看著我。袂使。你早起無早起無 make up 無吹頭毛。嗯，compact powder 無拍過。無拍粉，無抹粉點胭脂個，袂使見人。OK，咱等下講唐人先生，攏攏攏實講，我嘛無有有有物件欲講可能。攏就是講說，就只人看唐人先生。伊死我無。我有我有。嚇，來你講。有本。你講。我我家己本有。家己本有啊？攏去看唐人先生是看啥物物件咧？啥物物件是去揣唐人先生？你啥物物件揣唐人先生？啥物物件揣阿毛先生？啊啊！就卡揣唐人先生。哦。嗯，這個卡。你是拗條手就對。哎喲，死斷個了！死斷個了，等陣我我 try 過。等陣佢 join，我看 join I agree。我看接得對咯。嗯。我啦，我 normally 是講我做去我去揣啊，唐人阿毛兩條，對。但我斷去就 sorry 啊，大媽。嗯。特別老實講啊，較濟吼，無你的人哦，免講直直揣唐人先生啊，是講抓去啊，本在講啊，愛食啥物愛食啥物，關係啊，是毋是？對。誠濟毋知會曉家己家己久了會曉會曉家己去夾藥啊。家己夾藥啊？啊。了，有時本啊，但乜人但乜人講，人其實啥物有著跤筋啊、酸啊、疼啊，是去揣唐人先生啊？是毋是？較濟揣先生，我是感覺著啊，人啊，成日講伊藥無按呢，成日西藥按呢散咯食。無按無按呢？伊較伊伊一較無呢散咯，意思講伊較貓淡薄啊，無呢來啊。無敢若散。啊，無呢散啊。嗯，了了，了，咱食啥物藥散呢？阿無藥？差唔多。藥啊，第三年嘛是止疼咯，止疼藥我妹妹無疼就揣阿毛先生咯，我咯那。啊是愛慢慢好的，我就去揣唐人先生，伊伊有食幾若幾若十支幾若幾若個月。哎呀，對對對。攏攏佢，等陣我前面講俾講聽，就是啊，我咪可能會叫哈，我知道時是出單呀。唔是啦，就無，唔是唔是出單的時，我出單的時啊是，我咪是去看你唐人先生，你是阿毛先生食彼个藥啊，食食藥啊，直直發燒，直直袂好嘛，好燒發燒袂退，啊就帶我去看唐人先生啊，我看唐人先生時，然後去學唐人先生咪特別拍你咩咯，哦，是是拍咩？拍咩？還是拍咩？咩啦？拍白白。咩？咩啊？咩？好啲啊？拍白。泡白啊，泡白來啉啊！拍咩啦？啊，好啲好啲，是唔是拍咩？好啲。拍咩咧？就是你咪是去學你先生幫你手，幫你。等啦先生幫你咩啊？嚇，幫是唔是咩還是白？幫你咩？了，白咩唔是你咕咕不？啊啊！這個阿龍，你閣在拍字啊？我聽著。誒，是我我怎麼講話就袂記咁樣。我我不問你，我問你咩是白，但嘛，你無應我個。拍咩還是拍白？想拍你個咧，因為無聽著我一頭。了啊，所所以我去拍咩咯？你是你咪是伊伊桌頂為伊欲拍你咩？啊咪是叫我下我手咯。伊桌頂有一粒啥針頭，你看你知啊？可可能拍咩？嚇！對對對，是是我袂曉用啊！我一頭叫我手來吸落去針頭對面。都無一頭嘅針頭來困。我呀就唔好意思，這我唔知叫我下手，那唔是拄拄好手吸落去，咱等會下咯。我唔知敢欲做咩叫我下，我手做咩下，我手來做咩？我唔知，毋捌看過。哦，可可能佢 respect 啦，就是按發明出來。嗯，對對對，你講咱 computer 嚇，咱用 computer 啊，對對對，幫 reset 嘅。你等陣來講，反正你手緊會疼，你下了哈，這個下都係手袂疼。啊，你咱拍咩咯？你亂亂接來講，係咪唐人先生故事講聽？啊，我第一個看唐人先生。有影？做咩事咧？嗯，我細漢的時第一個破病。規日破病就直接真正難的，所以我嘛就是帶我去。你知彼個啊，這個 Burma Road Malaysian Buddhist Association，伊後尾會有啥個 free service 按呢款的。哦。特別伊如有出鐳，你就出鐳；你無出鐳，伊本無無講收鐳鐳的。啊，伊是到底彼個彼個佛叫咩啦？佛學院啊？是啦，三里公司的邊仔啊。是三里公司，伊講 Buddhist Association。有啦， Buddhist 是後尾咯。是啊，四個對面咯，是啊。嚇，是啊，四個對面對。嚇，你伊是伊是咧佛教的人做的，還是啥物？還是啊？嚇，是。應該是。哦。特別伊毋是予你彼個藥材，你特別轉去滾的，伊是滾便便咧，伊毋知摻摻摻咧，予你一罐成個藥水的，特別伊是唐人藥來。哦，可可的啦。啊，可可的。啊，這唐人藥個咧可可的。了了，你食會好？好啦。好哦，伊會效啊喎。了你食的是啥物物件做得好？啥物物件？成日講啊，我細漢時較濟是 asthma。哦，係骨氣喘。嗯。了了食就好啦。你知你知影伊夾予你藥啥物物件？你知伊夾予你藥內面是啥物物件來？有共你講無啊？毋知，吼，毋知。這是一罐烏烏的就對。這是滾卡卡，這是背，這是下。這是伊免滾的咯，伊較方便咯。哦，啊，咱咱講著滾的，誠俗的，咱滾啊，我會記啊。啊，頂當時毋知一一人去看，毋知是阿公啊，啊無阿公啊是一一，咩阿公啊是女啊，毋知一一人去看老君，看唐人先生吼。你特別伊有一個啥啊，一個伊啥咧，一個格里布呢，沙煲呢啊。吸燒呀。托托缽托缽。吸燒呀，叫做吸燒。吸燒啊！吸燒伊內伊頂有一個，伊有一個 handle 往一邊係一個 handle，大杆呢？嚇，只大杆呢？咧中午這是較大咧，予你下你藥材入去內面的咯。一邊遐伊一支是一個 spout 呢，歪歪，然後 spout 一個拖出來，啊你滾滾滾滾滾，那時候你然後搖那 spout 會倒出來，後面。嗯。彼個叫咩？cat 燒啊？翕燒。翕翕哦，翕伊。翕啦，翕燒啊！啊啊啊！無啊，這個翕還是翕？ keep 呀，keep keep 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 啊！阿龍咩還是白？嚇？咩咩？OK，啊，keep 燒啊，keep 燒，啊，這裡曉 keep 燒，啊，這裡曉龍。你真厲害，學長是。我是校長啊。你為這個，我感覺到真該 respect 你。我徛佇教育會。 keep 燒。休息啊。 keep 燒，學話啊。嗯。 keep 燒是啊，你我伊無彼個 H，伊袂 keep 燒。哦，keep 啊，成個只 keep 只快是 keep。伊是種可能按怎講啊？用彼個叫咩？彼叫火做的大鍋啊！啊，火火啊火啊來做的大鍋，伊是專門入來煮藥的，有一個病好多鹽的嘛。啊對，你啥大鍋呢？嗯，你一罐咧佢勁出香嘅了就。啊對對對對，往時佢就用，你咱袂使用 gas 罐的物啊，咱用彼個火炭啊，火炭火，佢邊仔外口彼個烘爐，啊一種啊烘爐，啊種烘爐閣有啊哈。啊！一種成個彼個，伊成個是本是火做的，伊成個咧 clay 然後呢啊。日本烘爐。日本烘爐啊！你伊 clay 啊，你係火炭，一底有一個空，伊有一伊當伊落一底閣一塊咧鐵啊，然後呢，予伊咧烘，彼個火咧烘糊啊，加落來，曉得咪？嗯，烘爐啦，日本烘爐。日本烘爐，攏捌用過哦，一種捌用過日本烘爐。啊，我捌用過日本烘爐罐咯。我捌看的嘛用過。哈。了，捌捌捌。了了，你攏攏較叫捌罐有過啊？攏按呢少年人無罐有過咩？普及幫拍。我 actually 巴魯伊人無嘅罐咧，所以 normally 你去看唐人先生時啊，伊學魯是伊人做變了一個一個學是用鹽啊樣。哦，垃圾，伊吐垃圾。我買吐真正久個好啊！你毋是咱去看咧，你每人講是這講毋是吐垃圾予你食。我巴魯這講玩笑的，我芋頭食無吐垃圾啊，無垃圾的。哦，就知嘛。你無放一杯酒啉。唐人先生哦，其實啊，我有去過一擺，就是啊，看鼻孔的咯。所以我毋知人知無佇啊，這個大沙跤位哦，有一間是啊，講掠皮糖的。所以你看你本哦糖啊糖啊。啊對對比零比零比零啦比零比零哈，樣叫。啊，所以你看你分出來時哦，伊真的是一隻一隻糖會動的種。有影無影啦，這。真的有影的，有影。 maybe 是假，樣是假，stop 變變彼個糖的。無，伊是予你差不多一支 straw 按呢啊，按呢大的物件咯，一支 straw 按款咯，你插佇你喙嘛，了伊予你種 M B 彼種，所以我 feel 到係 N 咯，我袂曉真正 addicted 的彼種，伊真正芳的只甘蔗的味。哦，你是說阿片呀？所以你吸入去，你分出來嘛，對無？下有一個啊，好像牙牙卡來，伊冚掉咯。所以你分出來，你糖甲掉牙卡噶，你頭白白伊會動的。大隻細隻的糖？我的是細隻啦，是講嚴重來講就是大隻的咯。有影咩？我無相信呢，這皮工的糖的。啊，無就是本來是你去啊，這大沙跤 try 看，你是大隻還是細隻？我呀，大隻。我是榴蓮糖的大隻。 Maybe 是 maybe 樣樣係笨笨啦，伊個咧。不，袂啦，按怎係笨笨？對，我本是 curious 講做咩伊會款出來啊？無可能講有糖到佇你身軀內面都毋知嘛。對啊，對啊。伊是真的，你譬如講是講啊 allergy 來講哦，你恬恬上風啥物物件，你去客家啊，真的會好的。哦是啊。你你人有 feel 到無唐人先生哦，都是講你去看你食藥時啊，會恬恬講啊，莫食海鮮啊，莫食雞肉雞卵啊。哦，笨蛋啊！對，金喙金喙。點這項袂使食。就金喙啊！對啊，對金喙。頂到時我是出出這間 box 是，伊講袂使食啊卵，袂使食海鮮蝦啊，袂使食彼個烏豆油。這烏豆油咧，這 Sky 有食，無一食係鮮的。我無咪相信，這唐人先生講。但我家己，特別這一人相信當然先生啥物啊？你家叫經驗過一下，啊，你家相信，是哦，是唔是？對對。哦，其實欸，我會阿多，我阿多阿多帶啲跟我講話，掉到啲 Skype 位。OK，阿多阿多啊，嚇，等我 call 呀。你 call 伊叫出來，我應該只試過你無看到伊哦。嚇，等我看看我接通呀。你咪食嘅 at 位我我答你。對對對。阿多，阿多哦。 Hello。哇，真久無講啊咯。就是講咯。真正久無聽到你聲咯。你聽到啥聲啊，阿多？會啊，聽你聲真 clear。了，你聽到你別人聽講聲？啊，未聽到。哦，等陣我 check 下。哦，maybe I set up set 好是個 speakers，mic microphone。按呢咧？Hello hello hello 未？欸，攏攏你聽講講者啦。來，多阿多，聽到無？係咪人這無去碰拍？對碰拍對。對啊，搞。無，欸，阿多，我問你，你你真正久無來啊嘛？所以歡迎歡迎。個囝無閒呢？個囝無。欸，阿多囝也大漢了個。阿多這 baby 們大漢了。你 baby 大漢啊？ 4歲啊咯，所4年失蹤啊。嗯呐。阿多這是這是王母娘娘，就王母娘娘來揣我。王母娘娘哈，哦好，好啊，久無聽到你了嗬。是哦，個囝無閒。我王母娘娘到美國啦，當然到到啲我哋錄音經。啊，有啊，follow 你 Facebook 啊，王母娘娘佮你 father 哈。對對，我 father 佢哋困過。是咯，我爾少年攏阿多啊、珊瑚啊，咁樣無來，老無聽到。珊瑚啊，珊瑚就無閒啊，珊瑚。我袂使穿 singlet，無咪 appropriate，我家己啊，就出來。摸摸一戳，摸一戳，摸長長，了等陣咱講咩？摸掃掃，開卡開，欸，怎開啊？卡，按怎講啊？卡開剛剛，了摸掃掃，了查落去，上早袂記啊啦，我記我對當時就佇咧阿伯變成嗰陣時講嘅。阿張，你聽過一個火車的笑話？無你講下，我去換衫，咱就講下。咩？你 recording 一半過去換衫。嗯。欸，我是講個是哪裡對來先？嗯。你你 continue 先啊。哦，無，我我一個朋友問過我的，伊笑話來的，伊問我講，欸，阿龍我你知影，啥物車有毛的？我講我毋知。我來講，伊講吼，你毋知咩？我火車咯。我來講，我問伊講，火車咩事咧？伊講，你若是你問火車，火車火車，你有毛？你火車嘛講，一戳一戳。一戳。你我哋。你你冇。你好笑。嗱，我成晒啦，我冇覺得冇啦。浪掉，了特別個做喎。清緊啲狗。了啊，等陣講到對成成啊，阿龍阿龍，嗚阿龍啊，你你去看，你去看，你有有看當然是三本啊，你。有，我古早釣過真慘，有出單過，我先先出咩？先先出單，出單過了成日做接落來。哎呦，哎呦，細漢個啦。嗯，啊無啦，17、8歲啦，form four form five 嗰陣時。你你你我出單我每次去看到，你講我手給吸落去咯，拍咩先啊？可能。無拍咩？彼個是按呢啊，接落來伊袂共我割沙過咧，共我掠沙。啊！你話無掠，咩話掠？伊是舉咧，彼個500錢，500錢，伊舉500錢扣的。哦。喲，500毋是舉彼個頭盔的頭獎啊！我是舉500來扣的，我扣到咁咪真正薄。你賠哦。無你賠，特別規身軀紅紅咯，誠做因為我知講這只啊，割沙吼，伊人頂擺吼，也是舉咧牛角、磨甲骨骨了，割沙。對對，較冷啊。牛角是啥物？牛牛的咧，伊是伊是彼個，伊是這伊是這隻牛啊，是彼個 rhinoceros 的。 rhinoceros 我搞這個。 right 啊，牛角啊。無啦，這是咱人以前馬來西亞的水牛角。水牛水牛。 Lembu 毋是 kerbau。 kerbau。欸，kerbau 你番仔叫做咩啊？係你係你係你一格叫做咩番仔？啊，單獨單單獨單獨，或者攏去聽咧啊，頂到落整嘅時啊，頂到落整，單獨單獨單獨 lembu kerbau 啊，แล้ว無這是 rhinoceros，rhinoceros 是無好嘅呢，太死只濟咧 rhino，rhino 人叫啥物啊？等人福建話叫。西古西古對，西古西古甲。西古甲是用來食的啦，人抓是人烤哦。哦，烤來泡水啊，泡水咯。哦。哦，特別是無會咩？咱 7-Eleven 都賣種西古水。啊，歹食咯，計炒呢。會使咩？你講咩？欸，伊提燒的嘛，食了提燒的嘛。伊無西古的嚇。伊提燒的，炒死。提燒的，講是講提燒啦。你是食個，你是食啊？伊個臭味個苦個無好食嚇。無苦來食水呢。無苦，水無苦。這個差不多鹹伊伊味有時伊食臭味甲三擺啊，distract 你啊，吼，你三擺袂記講你發燒去。無啦。無啦，我沒食啦啦。你阿多，你阿多，你怎麼無去看去唐人先生啦？對你來阿多，欸，走去對去。坐會驚。哦，我想對去，嗯，坐你幾去看唐人先生？啊，成日談。哦，成日談。然後按照啊，啊，學掉阿龍，阿龍拍字，仔啊。OK，了，來到對，sorry，阿多講到對。唔要緊，無啦，特到啦，三是點點去 island 的，island 一點點味又味又味好過貴的。哦。你當人先生吧，你看到幾道啊？嗯，啊去看唐人先生閣會好啊。哦，你看幾道啊？哦，誠濟道，誠濟人哦，早起去啊，等咗誠久的，住佇咧巴都蘭樟新萬山那邊的感銘啊，伊名。哦，真濟人咧。你你伊去看了啊？伊怎看的是你講我聽，早起你去是按怎？伊怎看你見？這是你細漢的啊？你細漢的。啊，上咯，伊嘛是。你細漢你幾歲啊？嚇？4歲啊。4歲啊，加咯。4歲，嗯。了下你去時看，伊有共拍咩啊？有啊，來拍咩了？啊，舉刀來照伊的字啊，看伊拿喉按呢款咯。嗯嗯嗯。了了差不多啊，係一個枕頭鏡按呢款咯。枕頭鏡還睏哦，我我想枕頭鏡還睏落。無啦，係你手位啦，rest 掉啦。你頭你驚你驚比我較𠢕咯，你頂到我拍咩時，我一頭一手手共冚落去，你變落去。無啦，樣當囡仔有去過滾啊兜咧，會曉就去呢，手就下落去了。你個個看唐人先生敢問你驚，你無拍針的事？啊，特別樣一邊有阿阿佢笨車的。哦哦哦。啊，有針哦，有拍針針哦。啊，幾百隻啊！你幾百隻我解我講。欸，聽咩嚇？你捌你捌做過啊？多。欸啊，聽伊慢慢，啊你動，啊練練練練練練入去啊。特別欸，你感覺到呀？我想無感覺到的。欸啦，我感覺到無拍麻藥，有半項伊就慢慢按呢練練練練練按呢入去啊，得聽了真正濟機啊！哎喲，給你。你是掉，你是插到落去身軀，但還是面，還是？我手較早的手，毋知火緊行無順疼嘛。哈。了伊人嘛毋知影有買按怎插佇火筋邊塌邊塌按怎樣有個路線，火筋路線。啊，開路。所以嘛插真濟機咯。等你火筋開路。啊，火筋開路，佮火筋會行。哈。啊，講來驚啊！有效啊！講來驚。啊啊！袂啦，莫去看咯。你我我一個朋友啊，伊伊伊做先生，然後大隻大包的，伊嘛帶去做，伊看伊吐吐吐，規人死去。欸欸，這你佮驚過拍針就拍針，伊一下咧，啊，這慢慢做，慢慢啊，你講佮你烫入去了。欸，阿多不咪嚕，插入去就慢慢練，慢慢練啊。特別你練個入去啊，你 feel 到伊針咩啊？啊！你 feel 到伊針吐入去你肉按呢啊？feel 到啦，無肉又無半項的。慢慢轉。你拍針怎袂？你拍針你嘛 feel 到嘛對。了按呢久插啊？油的咩？哈啦，我就想食油的。一慢慢油嘛是，欸，一慢慢入去按呢款種。嗯。比我看到啊，有淡薄啊吼，樣樣是按怎？樣個針吼，又夾做成一個滴款咯。所以吼，伊個伊伊個滴是 standard 的，所以針放到滴內邊吼，伊是用手遐輕輕拍入去啊。所以伊是入的時入去破的時啊哈，伊入去啊，伊袂講傷入，袂講傷出，伊準準是 standard 咯，遐滴到真正哦，伊袂入傷深啦，還是講你伊是伊是這，我上捌看過本，伊伊入伊袂成落上深的，伊一寫一 stop。我伊本袂使上深的，伊人有一個扎啦扎啦的。哦，好啦，哎，你準查準查，咱特別你會驚阮的這個生著毋對勁，毋知會起痟去。阿阿豆不要緊啊，你都已經痟啦。我痟啊！按按呢我細漢毋知去釣，細漢毋知釣叉。落落吐掉你知？落到負責負責嗰金屬嘅。上個晚很多小金就已經食掉啦，免食免小金吐掉啦，係嘛？去小金，欸，我毋知講下做咧愛去幫助啊，咱叫這啥物？針針針灸啊，針針灸咯，針灸。你吐吐，我毋知講會疼，我想是無 feeling 嘅咋。你舉針家己冷喎。無，我想講伊伊針只藥咧，是伊吐到啲個較個較皮，可能無入去啦。我一般般冷落去入咧，伊就欲入甲上啊夠深啊，伊會 feel 到袂使傷淺，袂使傷深，拄拄好按呢。哦，你你你你你袂成日你透出來時，嘛一工一工規身軀個，咱啉水時轉出來像 shower 呢。我講咩？你每日拍針會燒出來，轉出來。哇！這啥物無咧地基咩？這頓人針無，伊無伊無啥 size 啊。有伊生產半寸的，我捌著第第頓我捌著是2寸，聽講有起到6寸的啊。有啊有啊。有啊，我真深欲看伊啥物。啊，有伊遮長的，有伊時時我拄是拄家食啊，過一道閃著家食嘛。你用2寸的，我毋較，你伊老我我驚針啊，我真驚針的啊。但當我去揣唐人先生啊，我一入去愛拄針咧，伊就敲門嘅，袂驚，我針甲伊面口咧，伊共啥物走過來。我欲聽你聲咯，不到你欲去去去做咧，一個幫真是個 recorder 去。特別過時冇會聽過啦，伊伊空了會聽淡薄。聽伊聲，介紹聲。欸，幫我聽，幫叫啊叫啊。啊，我我家講話啦，伊伊伊比你食糯啦。食糯啦，喲，我真正閣無食糯啦咯。我看是啦，我我看面頭一個是水水的啊，開起來第二個伊我看面 B 級，伊伊伊紙啊， B 級，哎喲，我是較食糯啦，我食是較食，哎，頂啊，我咧馬來西亞 food 嗬，我 feel 到是糯啦是我 number one favorite 嚟，因為我頂到細陣時食是較食，伊伊伊啥。伊個啥像 football 呢，炒炒 football 啦，伊一 segment 一 segment 嚟個。糯啦食爽的，也袂洗使係啲米紅啊，過來食個對對對對。你你你講就等你洗，你想洗軟膠膠的。所所所伊個咧，伊個什麼刷刷掉的吼，伊伊把軟軟甜甜，你是配起來米一粒一粒呢。啊，就當日去洗，because 伊頭前的肉愛生生的上啊，骨心骨心個了。啊，骨心對。骨心哈。入面啊，面面。 OK，咪講落啦，咱講唐人先生。啊，唐人先生個一種，我實在是較看唐人先生做的物件啥物啊？當今毋知有無啦。頂到時是去夾藥，夾藥你你去一看你看你病嚇，欸走去咧拖嘅啊，無想無想，只只規壁，嚇，伊規伊只規壁咧拖個了就，一走走走，咧順順順去，一去挖淡薄整落淡薄，挖挖落落落到底咧一抓嘅啊，一落一包起來，你啊無有咧是加粉的。有是種是當今啊啊種啊，當今 modern 了咯，電腦咱包啊啊藥粉一包一包，往愛擠愛擠的嘛對。對。當當當今要用 machine laminate 出來，那款一片一片一片，你看你講嘢加呢啊。哦。哦，該 modern 的我去的哦，當今一來一上啊 laminate 一粒啦，你看啊啊十幾包啊，你愛是加加加加那個。哦，已經做平平了。無一樣佇內面做咧，用 machine laminate。哦，袂使做平平咧，當人有冇做平平？看你面佢無相的嘛。哦，特別伊是講伊成分予你規日規日食，伊伊就分予你 separate 予你啦。分啊！啊，無伊伊是叫個了相咧，伊是講裡面咧，伊免講用手成古早愛包一包一包，愛包一包一包。欸，我這是共咧包藥的，是紙啊，伊成特別嘛夾紙呢，嚇。紅的紅過的。紅的本有嚇，哈哈，紅的本有對。紅佮 brown 啦。伊伊伊閣有是用紅。你記你記人去食藥的是伊予你咧棍殼藥咧咧藥材個。你你個伊閣予你伊閣予你彼個咧山楂是陳皮梅啊，陳皮。陳皮梅。啊對。陳皮梅。有淡薄學間啦。啊，我無是佮彼個陳皮梅，我是佮食會干焦。特別我看到彼個暖暖就跣呢，我袂會干焦，個無好干焦是三粒啊，轉轉轉三粒，轉轉三粒，一粒一粒轉轉轉，彼個接掉了。你叫。對對。彼個我是佮啦，我無是佮彼個彼個，你按怎講？彼個陳皮梅按怎講？好叫話？陳皮梅啊。陳皮梅。嘉玲陳皮哦。嘉玲子唔是啊？甘皮唔是？陳皮。甘皮梅。陳皮。欸，彼個啊，閣有佇哦，這個咖喱。有啊。頭毛一撮，OK，你講我聽，你看啦，鄧老先生的故事。有咯，我有第一啊深的這個印象啊，是我佇 KL 拍球的時折著跤。哦。啊，了我姨就帶我去看一個中國來的咯，中國來這邊啊 KL 開一個館按呢款的咯。了伊共我包伊翁的草藥啊。哦。了伊包了，伊叫我莫開伊啊啊2日後才倒轉去予伊開。了我嘛聽伊話咯，了轉去時我就 start 咬帶。哦。啊，了咬帶了，我就共我姨講咯，講我愛唞，伊講伊袂使唞，伊講愛忍。了我忍到第二日下晡爾，了我就有影是袂 tahan 了，我嘛家己唞起來咯。了我唞起來時吼，我發現著我的跤紅甲了了，伊出皮，知毋知？像甲起一個啊叫物啊？膨拍，膨拍，膨拍，膨拍哈，伊哈成個膨拍，伊膨拍了，伊生水生水，伊成甲啊差不多這個半粒乒乓按呢大粒，知毋知？啊，了倒轉去揣伊哦，伊來伊才來共我講啊，你無適合按呢款的啊草藥，所以這就是一個無好的位咯，因為伊毋知你適合無適合了，伊共你 apply 之後了，伊才共你講你無適合。所以彼時我看了 still 袂好，你知毋知？了伊伊無我阁毋敢叫伊做了，我就啊去看一個啊西醫咯，去看 doctor。了 doctor 問我咯，啥物事會著按呢款，我嘛共伊講，伊罵我，笑我，笑我了，閣來予我藥抹咯。Tapi 真正奇怪哦，伊的這個啊叫啥物啊？啊，彼個膨拍的彼個一粒物件。啊！伊伊直直出水，伊直直出水哦，伊直直成啊袂了，伊水直直流的。我用啊幾若款的 tissue paper 的，啊，是毋是？直直拭。你是毋是成日著予你 poison ivy 啊？無啦。那伊共草嘛，maybe 草內面有 poison ivy，共著去整。我無，彼個無我啊，這個 doctor，這個西醫講是啊敏感。 allergy。係啦，係啦，咪是上咯，這 poison ivy 咪是 allergy reaction 係咯。你咪驚死咯！你巴肚毋敢去看鄭人老姑娘。驚死咯！了啊包的我是無去看咯，上甲啊淡仔校長講的，講上甲人熱氣啊，了有去啉米苦茶，彼個都是有咯。哦。啊。你去熱氣時時候你食咩啊？伊予阮食這個，毋知有誠濟種的，彼個大大的草了，舉去煮，我嘛舉去滾，按呢款來啉的咯。哦哦哦。幾若項啊？甘草。甘草。啊，甘草。白白白的，像紙按呢款的花是花，反正件的。千層子的叫做。彼個袂曉伊名，袂曉。而家會贏當今你去共伊講啊，我阿咪啥物事啥物事，伊就予你，伊予你，彼個藥方，伊予你去啊掠藥了。食散的呢？食下藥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 食了散的，食了散了。你食水的無？皮膚皮，食伊成個一個一個面的咧。有啊，伊叫你買陰毛咯。啥物毛？N O 啦，陰毛。 N O 啦。這攏是用 gas 咯。陰毛是啥物來？N O。 N O。哦。陰毛。功夫話嘛。陰毛啊。嗯。這 N O，OK OK。食皮膚嘛水哦。 N O 食皮水的咩？毋是白油啊？水。白油。白油食皮啊骨啊，我食老細。啊，無拄好散咯。白油食了慢慢去 bypass 啊。有蝦米物件是較較合唐人先生伊啦，蝦米物件較合紅毛先生呢？食補。食補蝦米？啊，調理身體。嚇。調理身體是食欲看唐人先生，還是講？嗯。調理是有的出單啊，出單看唐人先生較好創無？啊是咯，我冇頂到我毋是出單，嘛是去看。啊，出單是樣較無相，紅毛樣佮這个較無相。我紅險想著，咱咪咪咪咪你會記咱出單的時，伊叫咱寄彼个米冊啊，掃得掃一粒仔時，內面係攞筆啊啥物的吼。咱若無係攞筆，係這个。兩百啦。哦，兩百。兩百啦，你磨磨磨了，伊磨走呀，啥物啊？那面是只磨的。對咯。啊，了了了，你等。欸，這个我不要緊，有的用夾的咋？夾啥物事？伊用啥尖的挑哇！伊講阿嬌伊磨出來嚇，啊頂你毋是啥物磨，毋是 fiber 啥物嘢啦，咱來先。 Google Fiber，Google Fiber。伊講誠疼的喎，人講誠疼，毋知有無？有影？用誠疼的，才用咧彼个尖按呢。真啊，直接夾尖挑啊，真無疼。Google Fiber 咪來啊，就我有 Google Fiber。 100 meg 啊？唐人先生，啊咩100 meg，1000 megabit per second 啊！哇！哎個抓掉啊！1000 megabit per second，特別我聽講檳城會，檳城本是有快50咧嚇，50 megabit per second 啊，檳城。啊，巴魯啊，早兩日呢啊，Mac 嘟哦，出我 business 啦，32 meg。 32 meg，我聽講你 fiber 未來啊嘛，特啲惡落惡落，為點知我聽到。對對對，fiber 來 fiber 來。伊是 fiber internet 32 meg， 32。特別特別應該無放魚啦，這邊。啊哈，貴哦。特別 home user home user home user 5 meg 130幾嘛，無你 promo。哦，我這邊120啦，嗬，1000 megabit per second 啦，或者 Google 發俾來時，閣參電視機。真差該遠哦。笑啊！我真笑，我真歡喜啊！特別我講聽，我是第22名咋，當今我人的區啦。欸，這當然是使講個 Google Fiber，畢竟係 Google Fiber 較要緊。我，我，來你看啦，去甲鋪咯，去甲鋪落去。你你我因為我無相無相的誒誒，這個誒 neighborhood 啊，了我的是第22名咯。了我想欲你二十名，二名，伊是頭一名為做起啦，了一慢慢第二、第三，反正是做做學鬥學咯。所以我想欲去第十名就頭頭十名啦。了我寄伊彼個 information 了，我想欲去我我這 neighbor 厝佮咱國門啊，去寄人寄人塞啦。哦，笑我笑我，OK，來講到對等啦，先生。我看紅毛先生啥物物件好呢？愛咩咯？愛咩啊？哦，愛咩是？愛咩？嗯，食 antibiotic。 antibiotic 唐人先生有通食啊？無。特別唐人，唐人藥較酸咯。唐人藥較酸啥物意思？拍酸。唐人藥較了點聲。嗯。哦。因為紅紅毛紅毛紅毛藥啊，伊是啊，譬如講你破病，係了，伊伊是予你，按怎講啊，冚掉咧病，較緊好起來。特別唐人藥咧，你食了予你斷斷筋，斷筋，斷筋。哦哦哦哦，你你袂使兩邊做咩？一邊去紅毛老君看，一邊去唐人老君，共斷筋。我你要食落個小，我那邊斷咧，實際上斷開斷開去啊！免醫頭，這道斷，這道斷，實個你萬不。哎，我帶 record 咯，有。有 record 好笑，上上咧就這個本事。對對，啊，當知我歷史。姑姑就來一刀啦。頂到最近無咩有啊啦，頂到時頭頭時先先無咩關係，是點點袂記落。點點對啊。頂到時嗰隻超壞下啦，六個歡喜啊，那時。啊，可以啊。無個了去。嗯。了，我咱咱咱講 OK，我問咱就是講講去啊 cancer 啊，陣彼物件咧，咱而且毋是特別去紅毛老君。啊，你對對，無啦，應該較艱苦。無對對，有時較濟是對對啥物個。紅毛老君共你講，這个是無了，到尾一個一個 phase 了，你是愛過了的。等較濟伊人就去 refer 啊，唐人先生唐人藥對，一般是有 surprise 的樣啊，有 miracle，I mean 會好就對哦。哦，嗯，因為樣樣阿毛醫生是講你係死刑啊，就是收監了，但 anyhow 人去樣樣就去切斷先生，但先生就有辦法咯。特別這是有時是偏方本來樣無無辦法咧，係咪本 try 啊偏方啊，人講按怎按怎款去 try 到，人 try 本會好嚇。偏方啥意思？偏只偏只。偏方就是講啊，就是講無邪記無邪記咯，來嘅物件咯，就是講伊伊啊伊喙講爾，我共你講，你當今去去買幾斤蝦米，幾斤蝦米，幾兩蝦米，幾兩蝦米，你滾做一碗，下了啉落去，特別彼个物件咧，你揣揣揣無的。哦，這是老人講，伊這是講，毋是毋是老人講，伊是彼个先生，伊就是講了有人因為食這个物件了，所以醫好去。特別你吼無冊啊！哦，伊無哦，是是，看你名字咯，看你名字咯。哦，哦，所以老人講是啥，真係直接不會炒，邊個知？無啦，伊有根據啦，有藥啦，特別有的食了會好，有的食了袂好，看伊會無相的嘛哈，這樣一人伊會病cancer嘛，這這這項款的啊。嗯。你福氣嘛，都食了好咯。嗯嗯。誒，轉轉，這是叫啊？啊，嚟嘅，啊，講先啊，講先，後點講先。阿摩先生是無金喙嘅嘛？是有金喙。無無。啊，對，無金喙。無金喙。無毒誒。這裡面食，這裡面食。係啦，佢佢袂曉分講，蝦米有毒，蝦米無毒。對對。講鴨肉是有毒，雞肉是無毒的。無啊，我記得看看雞公佮雞蛋喎。菜雞啊，菜雞也是啊。咁無記。我你看，那那時陣你一間包出租啊，你去看中醫啊，你改啊，我話欲減價毋知就久啊，你袂使，你袂使拍壓殼，袂使，你物件。啊，袂使當落。啊，你阿妹共你講，阿咪本去啦，張 M 要緊啊。我嘛想，我我我我是出租時，我是對阿毛的老君。我出租嘛是對阿毛的。講是講啦，咱唐人金喙了，較無煩惱呢，阿毛呢嘛是人吼，另外伊人有金喙毋知啊？誒，雲南應該有金喙的。成個咱唐人應該有金喙，阿毛無金喙。越南本有金喙。嚇，雲南佮另外亞洲人有金喙咯，我感覺。嗯，阿毛無啦。四項無，四項。所以你看，所以你看，樣阿毛啊，毋是講問題啦，樣阿毛樣的皮膚會比唐人較差，比咱亞洲的人較差。亞洲人。樣老的陣時有遮濟老人斑啊，抓遮濟。嚼啊，真正對啊，樣佫。生囝過後，彼个做過來，點啥，樣蝦米物件無關的嘛，啊，無講話，特別唐人講較足足的，所以唐人看起來較少年咯。我我是欲做，我做過來時，我是欲食。我看過啊！我做過來時欲食咧，我嘛炒愛咧姜的飯，哦，真好食。然後煮杜卡炒啊，後面。有麻油雞啊！麻油雞哈，有我食，我我杜卡炒未食過啊。我我嘛是來這兩個月嘛，我做過來兩個月的。我做過來兩個月，一年做兩刀的，無兩年做一刀。我媽來共我講過嘛，我媽講過時會共我洗衫，共我洗衫煮煮姜炒姜。欸啦，無影無金喙啦。我生囝時，我人有一日頂擺時生囝時，伊現時殺落來爾，才生了殺落來房間爾了。伊都啉這个酸水啊喎，那人規個規個日都毋敢啉酸水啊，伊現時啉的啫。毋敢爭 A 袂使啉酸水咩？樣樣個燒水個。哈，是啊是啊是啊。樣較濟是燒水的。嗯嗯嗯。樣無臭，樣無做過的啦，樣無做過的樣。不，我相信 maybe 是食的關係啦，樣食佮咱無相。maybe 咱唐人。無哈，咱唐人較濫了啫。啊，你咱個啉酒咧？啊，啉酒。一路來，咱唐人較久唐山來嘛，咱有食補啥物無？了你生囝了，你無血誠濟。咱失血誠濟了，咱人血生囝了人濫，咱食著這个嘛是袂好勢，食彼个嘛袂好勢了，所以食咧營養的物件我也算的啦。哎有有可能是。當今个少年人無物做過人啦，較久按一個日足足袂使出來喎。啊，你是講我聽下，你按怎？你我還是你冇有咩？你大大三個囝冇做過啊？有，安怎無？就食做過的物件嘛，咱袂使出來，若是去房間，若是講你食飯，哈，哈，袂袂使開風扇喎。哈，馬來西亞袂使開風扇，咪死。哎有影欸。開 aircon。哎喲，咪死！aircon 閣較袂使開。你著舉物只舉咱一個浙江咧線咧，at at 會使哦。浙江嘅線。所以講，你啊咪姑啊，你媽媽有70啊無吼？有70幾啊嚇。70幾啦，你看伊款只少年，是毋是？嚇，就是伊個比較款啦，佮有遮濟有遮濟無咪個身體的老阿姆啊，70幾歲啊，伊款真正老的，特別你媽媽看了真正少年，規日活動個，你看。欸，感謝感謝。會會會起節目，佮少年家特別講故事、講笑話個。啊，伯就話本來請你啊。我嘛，我帶一段。我嘛，逐擺有去佇過鳥家來，你毋敢去，伊講伊毋知得你，我講你去揣啦。我講。啊，我直接我去啊，毋，我啥物去去，我閣毋敢，我閣毋敢，歹勢插亂路。係啦，有閒來揣我。嗯，我常常有去。你你你上面揣我啦嘛？當今彼个吉他朋友不是王晶做工，嘛你使去揣伊啊？是吉他朋友毋是啦，彼个啦，彼个對啊。烏雞碰拍嚇，啊是吉他朋友。無啦，吉他朋友。吉他朋友。哦哦，sorry，吉他朋友當面做工。你講拍。彼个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 死人骨頭啊！吉他朋友真認真的，你去看一粒頭是，你骨頭撲來撲去就去揣，就知是一個咯。你都看到喲？揾到你骨頭呢？嗱，伊個咯，伊人揾到。嗱，吉他朋友人哦，伊人真的嗎？嘿。我很多那種咧走啊，種咧走。逐擺逐擺咱錄音的時候，咱有聽到人彼个頭弓敲著碗的聲。無。有有我聽到。你有聽到嗎？哦，感謝主。我想講，我想講，我想講，家己我一人聽到咗。無，逐擺我聽到是囡仔的聲，我聽到囡仔。我食物件過啦嗎？有啦，囡仔會驚啦。我聽到囡仔的聲嚇到我啫。本來我聽無驚，啊成個阿爺呢，那我我小妹後生大隔壁，因為阿姨啊一路叫我哦，你嘛在驚啦就。我講有啦，但媽我叫你也無會特別驚啦。啊！我笑。記無㗎啦。頭兜叫咗講無咯，唔係係啦係啦。誒，OK，等陣啊啊，當人先生當當今啊，當今檳榔個出名是佇較幾間，淡仔你去，淡仔啊啊倒去係咪？大這個。講新萬山那邊有嘢咯，加一名金明啊，金明啊咪有咯，唔是啦，金明啊，伊伊話伊話無咩要講。誒，你阿無使是？嗯。了了，伊毋是叫，毋是當人，有個咧話咩咩糖咩糖嘅咩？掠糖嘅啊！我樣是逐逐逐人是叫金明金明啊，你看咯。金明啊！金明，叫咩金明金明？ซุป金明啊，到。有啦，金明啊，叫你來啦，金明。喂，嘛講金明叫來。來嘛。金明金明就。對啦，叫人來看。欸，攏捌落一個我共你人少來，你毋捌啦？叫做咩？風向虎啊，鳳陽府啊。欸，欸，真出名的，真出名的。到佇三尾裡面火車路邊，是三尾倒落咪咪去，社尾邊過去，社尾邊，社尾邊過去的這間藥店，伊人是組團的，你知？邊天有火車係咩？倒落去，啊，伊是火車啦，伊是古早伊會火車站，伊個頂啊去盡頭安尼款過。欸，當今閣有，當今閣有遮彼間店，我看伊組團的，你知？伊是 from 中國，你知中國伊人啊鳳陽，伊人彼邊的人哈，伊人是大兜你看阿篤毋知會曉，大兜若是人講你真正惡真歹死的查某人叫做啥物風向婆，你捌聽過？風向婆啊！你毋捌聽啦，老人才會曉。伊人是佇中國，伊人啥？我無呢老過。啥？伊人拍拳袂過腰的，就一死過去去。啊！伊人有功夫，伊人有功夫了，人伊人閣會曉醫病，是啊。所以伊人走走江湖。哈！啥走江湖？中國直直來來來來，當今伊人閣有啊，祖傳的啦，阿 John 都捌予伊看。啊是咩？我幾時去看？有細漢時，伊伊的伊的藥粉啊，伊夾藥粉的咋？伊較濟是專門看囡仔的，伊夾藥粉一包一包一包了，伊寫一，伊寫一二三四五六七，反正你2點鐘予伊食一包，一日直直食食食。欸，有影好咋？啊，閣也轉予予狗咬著我啦，後尾伊去看伊，伊狗咬著了伊。你無講？我 Auntie 係咪我個兩嘢嘅咧？Auntie 啊，伊我人實在講伊咬著倒一邊啊。伊無來共手呢，伊咬著伊手。無咬著我跤喙。我後尾厝的咯，你知？啊啊！阿明阿明是啊，這阿伯嘛知咯。啊，後尾厝的。我咧 over 會搞咯，伊去伊伊去看伊教。哦，彼一間的啊！啊哈，無我袂知啦，我後尾都後尾嘛。伊教了你知知，伊人當人實在講，咱毋知，咱無咪相信啦。伊吼，伊一個月日後哈，伊發燒了，發燒了，伊就予老公看，無老公看看藥食了，閣再來，食了閣再來，你知無藥伊食發燒藥誠散的無？食咧直直流汗，你知？了咱毋驚咯，驚咧人介紹去彼邊看，伊看伊手，伊看伊的這家裡位遮，家裡看伊囡仔，伊知伊講，哎喲，這個囡仔哈，伊驚著，伊講一月日了，伊講，伊講一月日收掉了，當佢佮發出來。哦。啊，你予食藥粉呀？這一二三四五六七，才七包爾。食到第五包，阮無好了，就無哦，發了我說我們放棄，本來才食到了啊，還是好個煞。七包了就好啊，好個煞，無無起個煞就，欸，當今嘛是有咱會使去看伊專科，還閣伊鳥，伊鳥了當今傳予伊新婦做啥毋知。哦。真正𠢕的。到底佗位？就是三禮電話我無物只社尾較久會社尾咋，後尾變去後後尾咯。上面馬拉加 Street 會過去有邊邊，我毋知啦。大間毋是是啊，上人啊。伊新婦了，人講當叫我看伊新婦的囝過了，樣你知中國的的功夫啊？伊人無傳予外人，哈，查某的咋？哦，伊講查某是外人嘛？伊人傳予新婦。喲！啊，伊新婦好講。喲，食力。哈，欸，是按呢？伊新婦敢是家己人嗎？伊伊外人伊嫁出去了，伊是傳予伊人的翁會使了嘛，所以人無傳的，所以伊較久是，啊，伊娘才老了。伊翁啊是死的是查某幾個，伊嘛是變外人。哎呀，較久的人翁死嘛是袂使出去外口，嘛是著對了。像伊姓王，伊就死死是姓王的，會啥物啊的。無按呢款的啦。啊，長山是按呢咯，當美國嘛那按呢。美國馬來西亞無啊，馬來西亞無啊。了了啊了，你去看，特別咱講，我我去咧學校教時，我會記啊。我學校教時，我我會記的是我的血，我會有斑鳩，可能共斑鳩啊，啥物予我切了。我會記我細漢時，我袂記彼疼無疼，特別我會記我考了時，我我會記甲了我的斑鳩紅規鼎，獨獨鼎斑鳩紅甲了血甲了，就佇我手，我 still 有 scar 過，你知我我手啊，兩邊的 scar 過，這邊這邊一個 scar。一邊嘅一 scar 就正。啊，快啲快啲。啊，這細細的，特別我去看其他張翼咯，定陣時。你看其他張翼學搞架。大尾妹嘛。對，大尾妹。含濕時我就搞架。嗱，讀幾好啊嚇，make sure 甲我講是。好啊，吊命。無，若是講你講無，我就驚。有啦有啦。哎，個咪被包槍我當然是。欸，你你捌愛聽淡薄？愛。有啊，你捌聽過淡薄咧民間的彼个偏方哦？聽了無物敢食哦。講啊講啊。啊？我無明白你講民間民間咩偏方？民間啊。民間啊。啊！我是聽。OK 啊。民間啥物事？無啦啊。啊，彼个偏方啦，啊，普通人。嗯。民間咯。民間民間是 among neighborhood。普通人哈，OK。哦，我這個簽名我捌聽過。呀，因為這是古早時我是聽，我是聽我古早我的我的外公是叫伊是伊是講接骨的，我外公伊是講接骨了大白啦位。阮是大毛是，阮是唐人先生啊。接骨可以唐人先生。啊，做接骨的，特別好像不有遮一個偏方，我我的我嘛捌講講講了，我本無物敢食。又講人講下骨咗，人下骨是毋是？嗯。人驚咩？人根本人驚咧貓的貓的屎給拍大。咦，貓的屎呀！啊啊！你使你使啊！你叫你你你仔啊去拍打啦。啊，John 你識食 John？阿仔阿仔。伊得阿仔。係姑識食。阿仔有。嗱，我係姑嘛，去食阿阿仔使，我特特特特禮拜嘅撥使本是好去咯啊。一味一味較好唔是？有嗎？啊。誒。啊，對。冇人敢講我。你講你講。故一種咧，就是啥講啊，囡仔碰風哦，用牙嚟夾作屎啊，夾泡水。有啊，我捌聽，我捌聽。好，我捌食過哦，你捌試我過哦。無啦，我捌聽。無無，過過一項，過一項，我人叫做中國秘方咋。哈。實個咱人若是流屎喎，流鼻子嘛，慢慢慢慢流，你夾蜜糖啊，一一頭薑，了烏糖、黃糖啦，咱人講烏糖啦。一頭薑，了你切這個蒜柑仔咋，啊共一爿按呢，了你彈落去。結啦，毋是啊？無啦，蒜柑仔啦，了你泡水，你泡個半後啊是一後，你看會啉袂啦？你你真正好啉的，真好啉的，啥蒜柑冰呢？你啉一斗，抑是啊等較換你啉兩斗現煮的，有影有影煮的咋？這紅布尿尿是啥嗎？欸，這是有影人教的，有人教的。啊，過過一項，過一項。我欲幫助你講，你講。這本是較久啊，我的查某一個阿 John 的姊，伊伊有一道瘦了無長翼咋，伊就去味水對咋，味水伊的頭殼甲了去去去去，嘿，啥物藥阮袂好，叫 doctor 啥物甲了阮袂好咋，後尾拄著一個老查某，伊是海南人來，了伊就伊就講予人聽，伊講你去買甘草咋。甘草那你係錯喎，錯了叫叫是講，哎喲嘛真疼是，伊牙帶是白甲破咋，你破位你免你免你免下啦，伊味水起甲成個頭規頭殼成個紅紅的款咋，成個伊色伊色只紅呢發紅呢咋，啊了你下錯甲鹹甘草，去到甘草你買兩百錢就有了，你你叫叫了你抹伊咋。無無，你看伊早起時長的好啦，你共伊 apply 啦。無無無，較下晡爾，你欲共伊洗，慢慢下水洗下個時，伊會紅紅的色變做成個是較較烏的色了咋，成個無呢發紅了。哎喲，有影抹了好甲煞去對了。了有一日我的阿 John 的爸看著啦，誠久了的，有一日看著一個囡仔，毋是上細未歲。你講予著囡仔的媽啦，講會聽講你去買甘草，這個閣亂亂講，閣袂曉講甘草係菜，講甘草係茶喎。欸，了伊伊伊抹了，抹了蠻好喎。哈，特別一定錯殺菌啊，對。特別伊破位嘛係啦，伊破的時啊，你下了驚伊生嘛。伊較無破的，你無，哎喲，有影好料你知？甘草啥物我都毋知。有甘草粉啊，攏知啦，有店有買的，你甘的嘛。寫起來，寫起來。欸，有影這幾項是我經驗著，我教誠濟人了的哦，都無排害嘛。按呢物件我敢 try，像你講 try 啥物啥物使物使，閣記你啦吼。我這袂排害嘛對，像你講會啥酸甘冰款的哦，啊，彼個都。我這是較啉的，這袂排害，囡仔們會食啦。囡仔袂食的，你哈你便宜食，酸酸甜甜的款，誠好味啊！你平時阮無伊無老細時，你便宜食便宜食，巴肚老細時嘛會用。好氣！你無嗰一種，你哈你講喂，姐姐妹。哈哈！你甘草係啊菜啊，我聽人講啊，是講頭毛食骨肚本使下，你下都爆起來哦，那骨肚會走會死個了。有影，如果錯就厲害，欸錯會會殺菌的嘛？錯啊，enzyme 啊，人叫 enzyme 啊，真好。特別我我毋知是甘草啥物物件來，髒的啊。甘草是無，伊是用，伊是上下筋的，一片一片人切，甘甘的。啊，特別人一支食食你安呢長的。啊，對對。較底較底較底。粉啊。特別位位呢，伊是較咧磨做粉啊。食作呢。有陣較久人食蒜味，亂亂無食啦，亂較久阮囡仔食蒜味啊。我人直直下甘草粉佇三佇頂面。鹹水甜，鹹水甜的湯當然無得賣咯。哈，有有對對。鹹水甜的湯無得伊是用啥物物件做的？伊是一個 root 來嘛，根來嘛。伊是一種的草的根來。啊，伊是甘甘的啦，無哈，有有淡薄甘甘的款的。你伊味素是怎樣呢？你去唐人街就得買到的，有啦，藥店應該有的。伊伊味素啥物？甘甘的啦，甜甜的，淡薄的甘甘。哦。伊甘是甘蔗甘迄個意思咗，所以是甜的。啊，甜甜的款的。草草就是草，甘草。哦，甘甘的啦。甘草，哦，OK OK，甘草。有啦，會曉的啦，食 common 的嘛。我毋捌聽過，我捌聽過，但係我毋知啥物件咧。你伊醋是啥物？醋天丁醋哦，醋。無啦，咩叫天丁醋？普通的米醋呢？伊這個愛愛食天丁醋，規日講天丁醋。點知我去店咪揣個，巴士揣到一罐嗰啲阿妹頭尾條我個揣掉。嗯，欸，就你聽過一個欸，伊佇馬來西亞咧，我古早我朋友伊嘛是，伊嘛規家口是掛樹林的，佇東海彼邊個。啊了，𪜶佇住佇甘榜大漢的人啊，𪜶知講，彼囡仔若是講下久啊，袂喘氣啊，欲按怎欲按怎去去去去去醫伊哦。伊是講舉彼个毋知啥物菜的，我袂記得，毋知是毋是包菜，包菜葉，包菜葉包貓鼠囝食落去。耶！對對對對。我捌聽人講對是有影是食貓鼠囝有影。啊，我毋知講是貓鼠囝有影醫醫好伊，抑是因為伊驚那個。無啦，伊貓鼠囝腹肚出事紅紅的個。啊！我看到我外公食過吞過了。啊，食土豆呢，大粒。細細隻，紅紅細細隻。啊！對啦對啦，有我捌聽過。欸，所以其他朋友啊，問你者啊，你講你掛講啊，都這。伊舉咧曉包，我共你講，我看了愛嘔啊。喲。啊，講。啊對，你講你掛講古早做接骨的嘛對無？對。啊。啊對。啊對，了你有捌看過伊舉這雞囝去整了，共人接骨無？耶！耶咩？對對對。耶咩去整？雞囝。哎喲。嗯，對。喲，這我買，我買。所以我我知啊，這个多數較有一叫哦，別你閣佇佇做條的。雞囝。雞囝去整啊，是講你骨，好像你輪啥物按款啊，所以閣爆落去嗰陣啊。切。無要爆落去。無無。你叫咩雞？無無，伊是叫彼彼彼个毋是叫雞囝，彼彼個彼個是叫毛雞囝，毛雞囝。毛雞囝。一種一種啊毛雞。哦，毋是毛毛，伊會雞絨絨的，翹翹翹翹呢，啊是無無愈發毛的。絨雞啊！啊是是一個 species。哦。嗯。啊。一種一種啦，啊好吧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 。一一大江邊的時，你看者。哦好好。表就是表，咩知叫？欸啊，毋是不友咧，毋是不友咧，伊是一種毛雞，叫毛雞，叫針灸本的，你捌你捌聽過？耶，我買個積壓呢，我買。嗯，我頂個等人是說，可能物件我無世界。欸欸，咱咱咱是共食物件的人嘛，咱也無順線啦，講話，講話，咱有啥物所在會使食著咧藥材的湯爾，Chinese herbal soup，啊，都你有通啉著啊，因為你不是一種補藥的嗎？Handsome 的 handsome 的阿胖有咯，啊？Handsome 的阿胖，handsome 的按大把按阿胖，都不老不老滴骨的，後面後面有通食，伊通滾的咪熟地。哦，彼不老滴骨的阿胖，我知影兩兄弟啊。對，無 handsome 啊。對對對對對對對，然後講對，我我嘛叫人 handsome 呢，是我。無 handsome 啊，我就叫我去登記對去看。老啦，對對對，老 handsome。伊食嘛無咪特別的湯啦，咪湯。伊毋是滾熟地咩？你人講野味就會有。哦，野味啥物件？野味野味。野味是咧滾咧碰觸咧，那樣嘢啊。對對。狗嘛有狗。耶，狗。狗嘛有。狗狗馬來西亞應該無啦，狗馬來西亞有人食咩？有。有人食啊？哦，中國我知中國在食。有啊，我人較久你知彼個牛皮料，你知？韓國人。牛皮料。啊，特別莫講伊名啦，伊伊伊伊煮爾，伊叫我姊夫拍電話，姊夫爾，我人去舉了咯。喲，我無食，我無食，因為我食西洋狗，我無食狗，我我姊夫食了。食了有飽嚇。我老的嘛食，欸，煮就好食，煮特別係豆，我煮狗特別係豆呀。你會老的就就煮。啊，就按呢包。我就奇怪。伊有食我。冇估了叫老呀。嗯，老了，我一只只老了嘛。有啊有啊，食濟。啊，古早都有影，古早都有影，咱想身體藍藍的東西啊，會使暗暝放工咱去啉一碗。特別是欸，有的食味誠誠味就誠熱了咋？because 伊人用彼个藥材啦，彼个咩雜轉啊，啥物人去炖的，所以有的身躯啦，是講上藍的人啊，你食了袂得閒伊結熱了咋？哦，你特別食咧順順的啦。別放屎啫。啊，你食咧順順，人食咧上 strong 上上熱的，袂得閒的呀。必必必啊！水壺必。啊，水壺。水壺我捌食過。啊，彼個較有啦，彼個是賣鹽酒茶冰嘛，是阮有啦。嗯。你家己使買來掂啊？掂較掂到壁呀？北京的嘛。嗯。家己買倒來掂啊！嗱，就我諗嘛是煮，特別我無掂就去藥材，有哪？啥物嘢？就咪是食藥材啊？哦哈，就去咱毋知啥物嘢哦，按怎夾的？我參參的，你啥物杞子啦、當參啦、白芨啦，你咩泡參啦，咩幾項就愛插紅棗愛參參。我是無插伊啥物，我是是甲伊好食，伊啉伊食芳。嗯。當今個人去啉檸茶、苦茶、有啊有啊，苦茶。對啊，就貴啊，舊舊幫四五百一甌，呢當今要箍幾兩箍了。嗯。苦茶是無味的。我毋捌啉過喎。還閣咧生雞嘛有咯。檸茶你叫花叫花是完全無味，做一個成清滾水按呢。叫花免去免啉的，咱是講啉苦茶就吼。苦茶加藥粉啊！啊，咱閣加藥粉。對，因藥粉啊，你家講嗰個手氣疼，伊閣予你別項藥粉；咱家講身軀熱，伊閣予你別項藥粉，你無。啊，伊誠相款啊，對我毋知喎。水的咧，水。規日講水，個水嘅會散的藥粉哦。欸，無，寫水。寫鹽就是散藥粉。係咧，無係咧，係咧，係咧啊！咱咱講到這個唐人生，好啦，這毋是唐人咧，這是什麼？這是唐人。毋是，我是欲講你什什麼藥粉啊？什麼什麼？五台啦，啥物本有啊？頂頭頂頂頭是咱有去看咧什麼什麼的先生啊？叫老查某咧，一開你予我食咧什麼藥粉呢？什麼先生叫什麼藥粉呢？我是逐擺細漢時，若是我無好食，就是欲食什麼藥粉。買便都有的什麼藥粉？啊，那一包一包呢？下久無咩人看羅棍的啦，下久人問哪有時我來點什麼都是看羅棍，嘛買个什麼啊五台啦，什麼藥粉啊，咩保濟丸粉食按呢爾。啊，比如這個定安，無無看羅棍的啦，哈，紅沙丸啊，物個了呢，老老西什麼粉食。欸，咱有一個青辣藥丸咯，叫。然後你是吊青鏡，你吊青鏡，阿豆仔哦，啊，健康山是咯，阿豆仔有青辣藥丸，那物健康山，這是。啊，健康山食鏡。啊，囡仔驚吊青鏡哦。囡仔放青西啊。我知吊青鏡用放青西的，青青。對。啊啊！這阿咪阿無毛白，你食第一個啊，青辣藥丸你食驚啊？我細漢我食第一個，我規日食到吊青鏡，然後腹肚規日空空細漢就是。是啦，人家咧食一個嘛，你講恬恬看羅棍啊，無的啦，人食一個爾，哈，是咯。了了，閣一種，彼個查某食彼個白衫白線丸。白紅丸，白紅丸啊！你是查某食的啦，補查某的。爆爆爆爆，嗱 B B B 咯，爆爆爆。啦，歹食咯，哎喲，歹食，我毋敢食。生囝嘛是食，了近期後門食，我毋敢食。就屬於食臭味啊！喲，歹食咯，我我我生生囝時買一盒啊，一六粒幾粒，喲，我食一粒我嘛食。欸，真歹食，我真正食，按怎食？有人來斟水啦，伊食一粒圓圓啊，來斟水，予伊散了，呢攪攪攪。特別有淡薄人煮湯嗎？哈？來煮湯？有淡薄人啊，有人嘅我家掂，你家來掂，彼個白紅丸是欸，就食一粒啊，哈，對對對，按呢吞落去呢啊，啊，我有聽人講啦，哈，對，一粒一粒吞爾較用啦。大粒裝佮細粒裝哈。較久大大粒係話咱家去掂咯。嗯，我毋敢，我毋敢食。你個去點咩？你別破。水。較久較久的地方，我就是金，絲絲格格啊，金色的有時候，我會記。啊，對對對對，這大粒的啫哦，這大粒的。這大粒的哈，這大粒的。咩食啊？未食。喂，這我嘛是啊，一粒，係啲咧，係啲肥頂肥頂嚇，係啲 steam 係軟，如果決定嘛，所以係啲肥頂為 steam 咯嚇對。這是唔是成個仙丹啊？可能食咧去聽。未去聽啦，人講食無食得好嘛，補嘛。攏毋知啥物物件，人面有手鏡、甲大鏡個啦。知啦，知這物件我哪會知的？咱世界上來講，比知個食就死咯，而這物件咱嘛毋知吼。垃圾食垃圾杯，前幾隻白酒拖雷。農家嘛是真出名，彼個魚人嘟的的白紅丸。啊哈，是咯是咯，廣告直直拍吼。講食了有精神啦，咩咩個了。當然伊是較出名的咯。魚人嘟是魚嘟生嚇。嗯，啊是啊是啊。伊嘟佇中越南是嘟佇後尾。啊，這樣笑。好啦好啦，咱個欲補充啊，咱欲冚大啊，差不多咱欲講啊，白年白個話題啊，來，補充一個廣告，嚇拍，拍一個廣告啊！這個古早我是聽我朋友講，是啊好笑，伊講賣膏藥的啦，啊，講到賣膏藥，特別淡薄錯的啦嚇，嚇講袂緊，冚蓋膏藥啊，啊，something like that，伊是按呢講，伊彼人賣膏藥就講來來來，啊，到這邊啊係本小弟今年有一個膏藥啊。頭疼頭疼就抹手啊，手疼就抹跤，跤疼就抹淋巴，淋巴疼就爐頭跤。哦哦，OK OK，你你講的啊，我頭前有一項伊閣有無？我我講，我我聽著是有票的。哦，講啊。啊，伊是講巴黎仔紅油有買有送，無買強姦。啊，對對，過來過來講頭疼抹手，手疼抹跤。哦，對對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 對。你來講啊啊啊！無無白講過幾句個啦，講個啦。巴黎仔紅油有買有送，無買強姦，頭疼抹手，手疼抹跤，跤疼抹淋巴。淋巴疼。頭跤。好啦好啦，感謝啦，到啦，咱去路頭卡啦，當今感謝各位聽眾的收聽。這禮拜我特別嘉賓一個看啊，特別嘉賓就是啊 Australia 的肉乾啦，然後閣有啊其他朋友，無毛白、校長阿龍，佮阮的新椒咖喱。摸一錯，然後閣有啊，普吉方法 B B B 甲我的紅毛尿尿到佇我的電台內面，感謝各位聽眾收聽，下禮拜閣來再見，各位各位講，拜拜，拜拜。